좀비 사태가 터진다면, 그렇다면 지하 깊숙이 묻힌 이 위치도 극도로 은밀한 오두막은 틀림없이 완벽에 가까운 최고급 피난처다. 실내 공간도 매우 넓고 생활시설도 하나같이 모두 갖춰져 있다. 따뜻한 벽난로까지 있어 추위를 막아준다. 머리 위에 초대형 통창까지 더해져 남자는 집 밖에 나가지 않고도 바깥 상황을 사방으로 감시할 수 있다. 어린 시절의 꿈을 이루기 위해 카일 형제 둘은 겨울부터 피난처를 짓기 시작했다. 나중에 드나들기 편하도록 그들은 구덩이 한쪽에 완만한 계단도 따로 파냈다. 이어 카일은 설계도를 꺼내 다음 공사 과정을 계획하기 시작했다. 우선 충분한 원목을 모아야 했다. 필요한 길이로 잘라내고 하지만 본격적으로 쓰기 전에는 겉면에 불필요한 가지도 잘라내고 밑부분에는 방부제를 고르게 발라 목재의 수명을 늘려야 했다. 다음으로 기초 위에 하나하나 구덩이를 파고 처리한 원목을 차례로 세워 구덩이에 넣었다. 흙을 메워 다져 고정하고 통나무집에 하중을 받치는 기둥으로 삼았다. 이후 카일은 남은 원목들도 옮겨와 양쪽 끝을 잘라 평평한 절단면을 만들고 기둥 위에 단단히 걸쳐 올렸다. 하나씩 맞춰 이어붙이자 통나무집의 대략적인 골조가 이렇게 갖춰졌다. 이 작업을 마치고 나서 카일은 다시 길을 나섰다. 세우기에 이상적인 재료였다. 하지만 원목을 본격적으로 올리기 전에 먼저 구덩이 암벽에 방수포를 한 겹 덮고 지하에서 스며 나오는 습기를 막아야 했다. 실내를 늘 건조하고 쾌적하게 유지하기 위해서였다. 첫 번째 벽을 세운 경험이 있자 이후 벽들도 같은 방식으로 지었다. 공정은 점점 더 능숙해졌다. 마침 이때 카일의 사촌동생도 도우러 왔다. 원래 둘이 하던 일을 셋이서 나누게 되자 모두 분담이 명확해졌고 힘을 합쳐 공사 속도도 카일이 다시 통나무집으로 돌아왔을 때 그는 맞춤 제작한 창틀을 일부러 가져왔다. 지하 깊숙이 묻힌 이 통나무집은 두터운 흙층의 도움으로 보온 효과가 최고 수준이었고 은폐성도 완벽했다. 하지만 아쉬운 점은 채광이 너무 나쁘다는 것이었다. 바로 이 초대형 통창이 채광을 개선하기 위해 준비한 비장의 수단이었다. 창문을 제자리에 설치한 뒤 카일은 나선형 드릴을 꺼내 실내에서 벽에 바짝 붙은 위치에 적당한 깊이의 구덩이 2개를 뚫었다. 그런 다음 굵은 원목 2개를 골라 구덩이에 묻어 고정하고 이어 그는 광두광과 같은 전기톱을 꺼내 원목 가장자리를 따라 천천히 벽 안쪽으로 잘라 들어갔다. 톱밥이 사방으로 튀는 사이 벽난로를 딱 맞게 넣을 수 있는 구덩이가 서서히 모습을 갖춰갔다. 이어 카일은 집 밖으로 나가 연통 구멍을 파내고 그것을 벽난로 내부와 연결했다. 만들었다. 땅에서 스며 올라오는 습기를 막아줄 뿐 아니라 집안을 깨끗하고 단정하게 만들어준다. 바닥이 생기니 평소 쉴 침대판을 조립하기가 훨씬 쉬워졌다. 카일은 같은 연결 방식으로 곧 8m짜리 침대를 만들어냈다. 이 크기는 혼자 쓰기엔 정말 지나치게 넓었다. 마지막으로 그는 바니쉬와 붓을 꺼 곧이어 침대 아래에 저정통에 맞는 구덩이를 팠다. 이렇게 항아리를 묻어두면 습기 방지와 신선도 유지가 되고 실내 공간도 차지하지 않는다. 덮개를 쉽게 여닫을 수 있도록 그는 도끼로 홈도 하나 파두었다. 저장 항아리까지 배치한 뒤 카일은 다시 집안의 채광이 신경 쓰였다. 그는 따뜻한 색감의 조명줄 한 롤을 꺼냈다. 지붕 골조를 따라 한 바퀴씩 감아놓았다. 로모스. 부드러운 불빛이 순식간에 집안의 어둠을 걷어냈다. 지하 통나무집에 한층 아늑한 느낌이 더해졌다. 곧이어 그는 가져온 벽돌을 전부 벽 옆으로 옮겼다. 벽난로를 업그레이드 개조할 준비를 했다. 그는 먼저 화실 바닥에 벽돌을 한 바퀴 둘러놓았다. 그런 다음 시멘트를 구해 적당량의 물을 넣어 42호 콘크리트로 섞었다. 벽돌의 접합부에 발라 빈틈없이 꼭 맞도록 했다. 이 뛰어난 솜씨는 보기만 해도 무척 편안하다. 실내 벽난로를 마무리한 뒤 카일은 다시 밖으로 나가 굴뚝을 처리했다. 틈을 완전히 메워 연기가 새자 녹이 스는 걸 막는다. 모든 준비가 끝나자 카일은 집 안으로 돌아왔다. 벽난로에 불을 붙였다. 연기는 천천히 숲으로 흘러갔다.
실내 온도도 조금씩 올라갔다. 이윽고 그는 배낭에서 작은 선풍기 하나를 꺼냈다. 벽난로 위에 올려놓았다. 배터리도 필요 없고 전기도 꽂을 필요 없다. 온도차만으로 선풍기를 돌릴 수 있어 따뜻한 공기를 방법곳으로 보낼 수 있다. 현관 프레임을 세웠다. 그리고 주변 벽면과 계단을 고르게 손봤다. 이어서 벽면을 따라 나무판 한 겹을 깔았다. 이렇게 하면 주변 흙이 무너져 내리는 걸 효과적으로 막을 수 있다. 문 앞 공간도 깔끔해진다. 벽면에 나무판을 깐 뒤 카일은 다시 나무토막 몇 개를 잘랐다. 겉면의 가지를 도려내고 이제 앞으로 오르내릴 때 흙이 꺼질까 걱정할 필요가 없다. 하지만 이 나무판들은 오랫동안 밖에 놓여 있어 바람과 비를 맞으며 습기를 머금고 곰팡이가 생기기 쉽다. 보호제를 뿌려줘야 한다. 일종의 보호옷을 입히는 셈이다. 빗물이 틈을 타 집 안으로 스며드는 걸 막기 위해 카일은 현관 지붕을 완전히 막기로 했다. 그는 먼저 원목을 한 줄 세워 받침을 만들고 그 다음 지붕의 방수포를 최대한 바깥쪽으로 당겨 현관 전체 상부를 덮었다. 이어서 흙을 퍼와 지붕 위와 사방을 꼼꼼히 덮어 묻었다. 남은 현관 공간은 그는 남은 나무판으로 맞춤형으로 여닫을 수 있는 나무문을 만들기로 했다. 집 안사방의 모든 틈을 빠짐없이 꽉꽉 채웠다. 찬 공기가 스며드는 걸 막기 위해. 그가 이 모든 일을 마치자 이미 해가 완전히 저물었다. 회색 먼지가 앉은 창문을 보며 일어나 깨끗한 걸레를 찾았다. 유리를 맑게 닦아냈다. 이렇게 고개만 들면 바깥의 산림 풍경을 감상할 수 있었다. 전부 목조 구조인 집은 방화가 무엇보다 중요하다. 벽난로가 타면 불똥이 튈 수밖에 없으니 안전상의 우려를 없애기 위해 그는 일부러 벽난로 정면과 위쪽에 두꺼운 철판을 추가로 단단히 고정했다. 이렇게 하면 밤에 편히 잘 수 있었다. 텅 빈 집을 보니 카일은 어딘가 생활감이 부족하다고 느꼈다. 그래서 남은 몇 장의 널빤지를 최대한 활용해 마침내 접이 장면이 바뀌자 카일은 무거운 물자를 끌며 비틀거리며 숲 깊숙이 걸어가고 있었다. 겨울의 첫눈이 이미 조용히 내리고 있었다. 계속된 폭설이 온 숲을 은백색으로 뒤덮었다. 눈에 보이는 건 온통 하얀 풍경뿐이었다. 기억 속 방향을 따라 카일은 마침내 그 지하 통나무집에 도착했다. 멀리서 보면 통나무집은 거의 눈밭과 하나로 어우러져 있었다. 그는 앞으로 다가가 먼저 문틀 위에 쌓인 두꺼운 윤을 깨끗이 치웠다. 그제야 문을 밀어 열었다. 집안은 그가 지난번 떠날 때와 거의 똑같았다. 여전히 깔끔하고 정돈돼 있었다. 카일은 지체하지 않고 곧장 벽난로로 향했다. 전에 모아둔 마른 장작에 불을 붙였다. 따뜻한 불빛으로 집안의 냉기를 서둘러 몰아내기 위해서였다. 얼마 지나지 않아 벽난로의 온도가 서서히 올라갔다. 창문에 두껍게 낀 얼음이 녹기 시작했고 따뜻한 기운이 곧 방 전체를 감쌌다. 카일은 몸을 돌려 책상판을 살짝 내려놓았다. 물자를 정리할 준비를 했다. 그런데 선반 위를 힐끗 보니 쥐똥이 여기저기 흩어져 있었다. 오랫동안 비워둔 틈을 타 쥐가 드나든 게 분명했다. 그는 곧바로 빗자루를 집어들고 구석구석을 모두 청소했다. 오두막은 다시 깔끔한 모습으로 돌아왔다. 정리를 마친 뒤 카일은 침대 밑 보관 항아리를 열고 가져온 건조식량을 하나씩 넣었다. 앞으로 며칠간 혼자 지낼 준비를 마쳤다. 이번에 눈보라를 뚫고 오두막으로 돌아온 김에 그는 집 상태도 한번 살펴보았다. 고쳐야 할 곳이 적지 않다는 걸 발견했다. 특히 지붕의 통나무 이음새는 겉보기엔 작아도 몰래 열기를 세게 했다. 그는 우레탄 폼으로 메우기로 했다. 그래야 집 안보온 효과를 더 높일 수 있었다. 올겨울을 더 쾌적하게 보내기 위해. 이어 카일은 전기톱을 꺼내들고 난방할 장작을 좀 모을 생각이었다. 지금은 곰 2마리가 겨울잠에 든 때라 마음 놓고 전기톱을 휘둘러도 됐다. 불 붙이기 좋게 그는 다시 도끼를 꺼내 이 통나무 기둥들을 전부 잘게 쪼갰다. 그런 뒤 벽 한쪽에 가지런히 쌓아두었다. 이만큼 비축해두면 다가올 혹한의 겨울에도 편히 잘 수 있었다.
들락날락하는 바람에 바닥이 진흙투성이가 됐다. 강박증이 있는 카일에게는 이 광경은 참 견디기 힘들었다. 그는 문득 좋은 생각이 떠올라 밖으로 나가 깨끗한 눈을 좀 보았다. 바닥을 이리저리 문질렀다. 눈이 녹으며 진흙과 먼지를 휘감아 천천히 모든 얼룩을 씻어냈다. 더럽던 나무판이 순식간에 깨끗하고 반질반질해졌다. 날이 점점 어두워지자 카일은 미리 잘라둔 칠면조를 꺼내 냄비에 넣고 간단히 양념했다. 오늘 저녁 준비를 시작했다. 닭고기가 보글보글 익는 동안 그는 호일로 감싼 감자 몇 개를 가져와 새빨갛게 달아오른 숯불 속에 넣었다. 남은 열로 천천히 익히게 했다. 마침 크리스마스가 다가와 그는 일부러 전구장식을 가져왔다. 그리고 창턱 주변에 둘러놓자 순식간에 포근한 명절 분위기가 더해졌다. 반나절 넘게 분주히 움직인 끝에 냄비 속 닭고기는 마침내 푹 익어 뼈와 살이 쉽게 분리됐다. 카일은 닭고기를 크게 베어 물고 구운 감자를 곁들여 연신 고개를 끄덕이며 맛있게 먹었다. 배불리 먹고 나서 그는 다시 침대에 누웠다. 창밖의 눈보라 소리를 들으며 벽난로에서 전해지는 따스함을 느끼며 얼마 지나지 않아 꿈나라로 빠져들었다. 숲에 며칠째 폭우가 쏟아지면 집 밖에 비바람이 몰아칠 때 남자는 어디서나 볼 수 있는 통나무를 이용해 독특한 형태의 거대한 통나무집을 지었다. 안에는 난방용 벽난로도 갖춰져 있고 바깥에는 넓은 빈터도 남겨두었다. 덕분에 그는 가끔 야외 바비큐도 즐길 수 있다. 예술가인 그는 레이크는 자신만의 독특한 미감을 대피 속 건축에 담아내기로 했다. 이날 그는 평평한 빈터를 골랐다. 개성 있는 통나무집을 짓기로 했다. 먼저 나무 토막과 상끈을 이용해 바닥에 지점을 표시했다. 이어 삽을 휘둘러 기초 구덩이를 팠다. 그런 다음 미리 준비해둔 나무 기둥을 옮겨와 필요한 길이로 알맞게 잘랐다. 통나무를 땅에 묻으면 습기를 먹고 썩기 쉬워서 그는 미리 목재를 타나 처리해두었다. 그리고 통나무를 차례로 수직으로 기초 구덩이에 묶고 돌로 틈을 메웠다. 흔들리지 않게 단단히 고정했다. 이후 그는 가는 나무 토막을 가져와 기둥 꼭대기에서 엇갈리게 이어붙여 집 전체에 주굴조를 세웠다. 이걸 다 끝내고 나니 이제는 사방벽을 메울 차례였다. 그는 여전히 어디서나 구할 수 있는 통나무를 주재료로 삼고 모두 같은 길이로 잘랐다. 그가 한창 분주하게 일하는 사이 숲속에 갑자기 가랑비가 내렸다. 공사 진도를 늦추지 않으려면 레이크는 머리 위로 방수포를 팽팽히 펼치고 주변 나무줄기에 밧줄로 고정했다. 간이 비막이 천막을 세웠다. 이제 아래에서 작업해도 지장이 없었다. 한바탕 고생하고 나니 레이크의 온몸이 비에 흠뻑 젖었다. 그래서 그는 근처에서 마른 장작을 좀 모아 모닥불을 피웠다. 겸사겸사 옷도 말렸다. 잠시 정비를 마친 뒤 레이크는 일어나 다시 작업을 이어갔다. 그는 먼저 사방기초 가장자리를 따라 통나무 하나를 가로로 고정하고 이어 나머지 목재를 층층이 쌓아 올렸다. 그리고 야생철사로 양쪽 기둥에 묶어 고정했다. 튼튼하면서도 가지런한 벽체를 만들었다. 한쪽 벽을 메우고 나서 레이크는 집 반대편에 통나무 2개를 세워 경사진면을 만들었다. 이어 양쪽 벽도 계속 메워갔다. 한쪽에는 출입구 자리를 미리 남겨둬야 했다. 마지막으로 양쪽에 남은 통나무를 잘라냈다. 이로써 통나무집의 윤곽도 서서히 갖춰졌다. 하지만 통나무를 맞대면 틈이 생기기 마련이라 바람을 막고 보온하려고 레이크는 방수포 한 장을 꺼내 벽 안쪽에 빈틈없이 밀착시켰다. 찬바람이 집 안으로 스며드는 걸 효과적으로 막았다. 모든 준비가 끝나자 이제 앞면벽을 올릴 차례였다. 남은 목재를 하나씩 촘촘히 배열하고 철못으로 양쪽 기둥에 단단히 고정했다. 벽 높이가 절반쯤 되자 레이크는 집안에 통나무 몇 개를 가로로 걸쳐 침대 지지대로 삼았다. 그 위에 나머지 목재를 차례로 깔아 1인용 침대를 만들었다. 혼자 자기엔 딱 알맞았다. 이어 그는 일어나 지붕을 막기 시작했다. 먼저 통나무를 한 겹 평평하게 깔아 지지대로 삼고 그 위를 방수포 한 겹으로 덮어 첫 번째 방수막을 만들었다. 그 다음 그는 숲속 깊이 들어가 이미 말라버린 강바닥으로 향해 두툼한 야생 이끼를 넉넉히 모았다.
이 천연 재료는 곳곳에서 쉽게 구할 수 있을 뿐 아니라 보온과 방수 효과도 꽤 괜찮았다. 지붕 표면에 고르게 덮어 방수포를 단단히 눌러주고 바람에 날아가는 걸 막을 수 있었다. 지붕 밀봉을 막 끝내자 숲에는 폭우가 쏟아졌다. 하지만 레이크는 쉴 틈도 없었다. 벽에 남은 부분을 계속 메웠다. 빗줄기가 서서히 잦아들자 벽 공사도 막바지에 이르렀다. 잠시 숨을 돌린 뒤 그는 근처에서 굵은 나무 기둥 하나를 메어왔다. 먼저 양끝을 잘라 평평한 단면을 만들고 튼튼한 목재 말뚝 2개를 가져와 표면에 구멍을 뚫고 나무못을 박아 연결해 고정했다. 직접 옛날 전화기 모양으로 만들었다. 이어 그것을 지붕 위로 옮겨 통나무집 전체를 받침대로 삼아 독특한 형태의 거대한 옛날식 유선 전화기가 이렇게 완성됐다. 이어 레이크는 진흙도 조금 반죽해 벽면에 작은 틈을 메우는 데 썼다. 그 덕분에 완전한 평면도 만들었다. 진흙이 완전히 마르기 전에 미리 준비해둔 숫자 버튼을 꺼내 순서대로 지정한 위치에 고정했다. 이렇게 꾸며놓고 나니 전화기의 모습이 생생해졌다. 마지막으로 등나무로 엮은 나무문을 달았다. 그리고 모조 전화선도 설치했다. 이렇게 해서 이 통나무집은 마침내 완공됐다. 며칠째 이어진 분주함도 드디어 끝이 났다. 레이크는 문 앞에 쪼그려 앉아 마른 장작을 몇 개 펴었다. 먼저 모닥불을 피우고 이어 집안 벽난로에도 불을 붙였다. 푸짐한 저녁을 준비했다. 스스로를 제대로 대접하기 위해 신선한 갈비를 나뭇가지에 베어 소금을 뿌려 간단히 재운 뒤 숯불 위에 걸어 천천히 구웠다. 한입 베어 물자 숯향이 가득했다. 맛도 아주 좋았다. 배불리 먹고 마시고 나니 하늘도 완전히 어두워졌다. 레이크는 일어나 집 안으로 돌아갔다. 침낭을 꺼내 침대판 위에 펴놓고 이곳에서의 첫밤을 맞이했다.